ఈ రోజు నేచురల్ షోర్ వారిది కలోంజీ ఆయిల్ బ్లాక్ సీడ్ ఆయిల్ ని నేను మీతో షేర్ చేసుకోవాలనుకుంటున్నాను. ఈ ఆయిల్ చాలా బాగా పనిచేస్తుందండి. మనం ఈ ఆయిల్ ని మన హెయిర్ కి అప్లై చేయొచ్చు, లేదంటే వాటర్ గ్లాస్ లో ఒక గ్లాస్ లో 2 డ్రాప్స్ ఈ ఆయిల్ వేసుకొని తాగొచ్చు హెల్త్ పరంగా. లేదు అంటే మన స్కిన్ కు కూడా ఒక 2 డ్రాప్స్ ఆయిల్ ప్లస్ జెల్ ఉంటుంది కదండి, పతాంజలి జెల్ లేకపోతే ఇంకేదైనా జెల్ ఉంటుంది కదా, అవి వేసి ఫేస్ కి ఒక సీరం లాగా మనం అప్లై చేసుకోవచ్చు. చాలా బాగుంటుంది అన్నమాట. దీనివల్ల చాలా యూసెస్ ఉన్నాయి. ఫస్ట్ అయితే బాక్స్ వచ్చేసరికి ఇలా ఉందండి. నేచురల్ షోర్ కంపెనీ వాళ్ళది కలోంజీ ఆయిల్ బ్లాక్ సీడ్ ఆయిల్ అనమాట. సో దీని ప్రైస్ వచ్చేసరికి 309 రూపీస్ కనబడుతుందండి. 309 రూపీస్. దీనికి ఏమేమి యూసెస్, ఎలా ఇంగ్రీడియంట్స్ ఏమేమి ఇచ్చున్నారు ప్రతి ఒక్కటి మీతో నేను షేర్ చేస్తానండి. ఇప్పుడు ఫస్ట్ అయితే ప్రివెంట్ హెయిర్ లాస్ అండ్ ట్రీట్ బాల్నెస్, అంటే బట్టతల్ని కూడా ఇది తగ్గిస్తుంది అనమాట. మన హెయిర్ రీగ్రోత్ కి చాలా బాగా యూస్ అవుతుంది. అలాగే హెయిర్ లాస్ కూడా ఇది ఒక మంచి ఆయిల్ అనమాట. మన హెయిర్ పరంగా మనం హెయిర్ కి ఒక ఆయిల్ లాగా మనం ఇక్కడ ఉంది కదండి, ఈ ప్లేస్ లో మనం అప్లై చేయొచ్చు అనమాట ఆయిల్ ని. సో హెయిర్ పరంగా చాలా బాగుంటుంది. అలాగే ఇప్పుడు మనం వాటర్లో ఒక 2 డ్రాప్స్ ఆయిల్ వేసుకుని తాగినా కూడా మనకి డయాబెటీస్ ప్రాబ్లమ్స్ ఏమైనా ఉన్నా, లేకపోతే ఇంకేదైనా స్కిన్ ప్రాబ్లమ్స్ ఏమైనా ఉన్నా కూడా క్యూర్ అవుతుంది అనమాట. ఇంకా పెయిన్ రిలీఫ్ అవుతుంది. ఏదైనా పెయిన్ ఏదైనా ఉన్నా కూడా మనం తాగినా కూడా పెయిన్ రిలీవర్ అనమాట. యూస్ఫుల్ ఇన్ డయాబెటీస్, హైపర్ టెన్షన్, యూస్ఫుల్ హెడేక్ కూడా ఇది చాలా మంచి రిజల్ట్ ఉందండి. హెల్ప్స్ ఇన్ ప్రివెంటింగ్ స్కిన్ డిసీజెస్, స్కిన్ కి సంబంధించిన ఎలాంటి డిసీజ్ అయినా ఈ కలోంజీ ఆయిల్ తగ్గిస్తుంది అనమాట. సో యాక్ట్స్ యాజ్ ఏ పెయిన్ రిలీవర్ అనమాట. సో ఇది కలోంజీ ఆయిల్ ఈజ్ యూజ్డ్ యాజ్ ఏ పొటెంట్ హెర్బ్ హ్యావింగ్ సెవరల్ హీలింగ్ ప్రాపర్టీస్. సో ఇదైతే పూర్తిగా ఇది ఆయుర్వేదిక్ ప్రోడక్ట్ అండి. క్లినికలీ అండ్ డెర్మటాలజీ టెస్టెడ్ ప్రోడక్ట్ అనమాట. దీనివల్ల ఎలాంటి హార్మ్ మనకు కలగదు. చాలా మంచి ప్రోడక్ట్ అనమాట. ఇది వచ్చేసరికి 100 ml అండి. ఇది చూస్తే దీనిపైన మ్యానుఫ్యాక్చరింగ్ డేట్ కూడా ఇక్కడ వేస్తున్నారు. ఇంకా మనకి అమౌంట్ కూడా 309 రూపీస్. ఇంకా ఇది ఎలా యూజ్ అవుతుంది, ఎలాంటి బాగుంటుంది అంటే కలోంజీ ఆయిల్ ఈజ్ యూజ్డ్ యాజ్ ఏ హోమ్ రెమెడీస్ ఫర్ మెనీ హెల్త్ ప్రాబ్లమ్స్ లైక్ బ్లడ్ షుగర్, బ్లడ్ ప్రెషర్, బాడీ వెయిట్, స్కిన్ రిలేటెడ్ ప్రాబ్లమ్స్, పింపుల్స్, యాక్నీ, అస్తమా, మెమరీ ఇంక్రీజెస్, అలర్జీస్ అండ్ హెయిర్ లాస్, జాయింట్ పెయిన్, వెయిట్ మేనేజ్మెంట్, కాఫ్ అండ్ కోల్డ్, ప్రతిదానికి ఈ ఆయిల్ చాలా బాగా యూస్ అవుతుంది. మన హెయిర్ కి అప్లై చేయొచ్చు. ప్లస్ ఏంటంటే ఒక వాటర్ గ్లాస్ ఉంటుంది కదండి, గ్లాస్ లో ఒక 2 డ్రాప్స్ మనం వేసుకొని వాటర్ లో కలుపుకొని మనం తాగొచ్చు. ఇంకా మనం స్కిన్ కూడా మనం పట్టించవచ్చు అనమాట. ఎలా అంటే మనం ఒక 2 డ్రాప్స్ ఆయిల్ మన చేతిలో వేసుకొని అలాగే కొద్దిగా జెల్ వేసుకొని మిక్స్ చేసేసి ఒక సీరం లా మనం అప్లై చేసి నైట్ పూట పెట్టుకొని ఫేస్ కి అప్లై చేసేసి మార్నింగ్ లేస్తే మన యాక్ని కానీ ఇంకేదైనా పింపుల్స్ ఏదైనా కూడా తగ్గిపోతుంది అనమాట. అవుటర్ లుక్ అయితే ఇలా ఉందండి. ఇది ఓపెన్ చేసి చూపిస్తాను నేను. దీని లోపల బాటిల్ అయితే ఇలా ఉంది, వైట్ కలర్ బాటిల్. ఇందులో ఆయిల్ ఉంది, ఎల్లో కలర్ లో ఉందండి ఈ ఆయిల్. సో ఇది ఓపెన్ చేసి చూపిస్తాను మీకు. మొత్తం ఆయుర్వేదిక్ స్మెల్ వస్తుందండి, హెర్బల్ స్మెల్ వస్తుంది. ఇలా ఓపెన్ చేసేసుకొని మనం ఒక 2 డ్రాప్స్ మనం వాటర్లో వేసుకొని తాగొచ్చు. ప్లస్ ఏంటంటే మనం స్కిన్ కూడా అంటే ఒక 2 డ్రాప్స్ జెల్ వేసుకొని స్కిన్ కు అప్లై చేసి నైట్ కూడా పడుకోవచ్చు అనమాట. మార్నింగ్ లేసి మనం వాష్ చేసుకోవచ్చు ఫేస్ ని. అలాగే ఇంకా హెయిర్ కు ఆయిల్ లాగా కూడా అప్లై చేయొచ్చు. చాలా మంచి రిజల్ట్ ఉంటుంది.